첫째, 남에게 자신의 감정을 적극적으로 표현하지 않고 그로 인해 내면에 불만이 쌓이게 됩니다. 둘째, 잘못된 것에 대해 목소리를 내지 않음으로 인하여 작은 문제들이 결국 큰 분노로 변질되곤 합니다. 셋째, 감정적인 거리를 두려고 하지만 그것은 종종 사람들과의 관계에서 장벽을 만들어냅니다. 넷째, 타인의 행동을 지나치게 개인적으로 받아들이기 쉽습니다. 다섯째, 내면의 화는 지속적인 스트레스와 불안으로 이어질 수 있으며 이는 신체적 건강에도 영향을 미칩니다.